بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، نبينا محمد وعلى آله وصحبه أجمعين. އެންމެ ލޮބުވެތި އަޚުންނާ އުޚްތުންނަށް އިސްލާމީ ރިވެތި ސަލާމުން ސަލާން ގޮވާލަން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، އެންމެ ލޮބުވެތި އަޚުން، މަރު އަޅުގަނޑުމެންނާ ބައްދަލު ކުރާނެ. ކޮންމެ އާދަމުގެ ދަރިޔަކާ ވެސް މަރު ބައްދަލު ކުރާނެ. އެއްގަމުގަ ހުއްޓަސް، ކަނޑުގަ ހުއްޓަސް، ޖައްވުގަ ފްލައިޓެއްގެ ތެރޭގަ އިންކަމުގަ ވީނަމަވެސް، ފަރުބަދައެއްގެ ހޮހޮޅައެއްގެ ތެރޭގަ ވަދެ އޮތްކަމުގަ ވީނަމަވެސް، މަރު އަޅުގަނޑުމެންނާ ބައްދަލު ކުރާނެ. އެހެންކަމުން މިވަގުތު އަޅުގަނޑު ތިޔަ އެންމެ ބޭފުޅުންނަށް އަދި އަޅުގަނޑުގެ އަމިއްލަ ނަފްސަށްވެސް ހުށަހަޅާލަން ބޭނުންވަނީ އުމުރުން ކިހާ ވަރެއްތޯ؟ ކޮންމެ ބޭފުޅަކުވެސް ޖަވާބު ދެއްވާ. އަޅުގަނޑުގެ އުމުރުން 40 ވަނަ އަހަރުގަ މިހާރު މި ހޭދަކުރަމުން ދަނީ. މިރޭ ވެސް މާދަން ވެސް އަޅުގަނޑު ނިޔާވެދާނެ، މަރުވެދާނެ. ކަށްވަޅުގަ ސުވާލު ކުރެވޭ ހިނދު އަޅުގަނޑަށް ޖަވާބު ދެވޭނެތޯ؟ އަޅުގަނޑު ދަސްކުރީ ﷲގެ ކަލާމްފުޅޭ، އެ ފޮތަށޭ އަޅުގަނޑު ޢަމަލުކުރީ. ދަންނަވަން މިއުޅޭ ވާހަކަޔަކީ ކީރިތި ޤުރުއާނުގެ ވާހަކަ. އަޅުގަނޑުމެންނަށް އެ ޖަވާބު ދެވޭނެތޯ؟ އަޅުގަނޑު ދަސްކުރީ މި ފޮތޭ، އަޅުގަނޑު ޢަމަލުކުރީ މި ފޮތަށޭ. އާދެ، ނިކަން ޚިޔާލަށް ގެންނަވާ، އަޅުގަނޑުގެ އުމުރުން މިހާ ދުވަސްވީއިރު ކިތައް ފިލްމު އަޅުގަނޑުމެން ބެލީމްތޯ؟ ކިތައް ސީރީޒް އަޅުގަނޑުމެން ބެލީމްތޯ؟ އެ ފިލްމުތަކުގަ އުޅޭ އެކްޓަރުންގެ މަންޒަރުތަކާ ހަރަކާތްތައް މޮޅުވެގެން ދެވަނަ ފަހަރަށް ތަކުރާރުކޮށް އެ ފިލްމު އަޅުގަނޑުމެން ބަލަން. އަދި އޭގެ މޮޅު ވާހަކަ ދައްކަން. އަޅުގަނޑުމެންނަށް ވާހަކަ ވަރަށް ރީއްޗޭ. އެ ސީރީޒްގެ އެ އުޅޭ އެކްޓަރުން ހާދަހާ މޮޅޭ. މިވެނި ގޮތްތަކަށޭ އެމީހުން ކަންތައްތައް ކުރަމުން ދަނީ. ނަމަވެސް ޚިޔާލަށް ގެންނަވާ، ﷲގެ ކަލާމްފުޅުގެ ތިންބައިކުޅަ އެއްބަޔަކީ އެކި އެކި ހާދިސާތަކުގެ ވާހަކަ، ކުރީގެ އުއްމަތްތަކުގެ ކަންކަން ހިނގާފަވާ ގޮތުގެ ވާހަކަ. މި ވާހަކަތައް އަޅުގަނޑުމެންނަށް އެނގެނީ ކިހާ ވަރަކަށްތޯ؟ އެންމެ ރިވެތި ވާހަކަ ވަނީ ކީރިތި ޤުރުއާނުގަ. މި ވާހަކަތަކަށް އަޅުގަނޑުމެންގެ ޝައުގު އެބަ ހުރިތޯ؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ ޞާދު ސޫރަތުގެ 29 ވަނަ އާޔަތުގަ ވަޙީ ކުރައްވަނީ، كتاب أنزلناه إليك مبارك. ތިމަން ﷲ ކަލޭގެފާނަށް ބަރަކާތްތެރި ފޮތެއް ބާވާލެއްވީމޭ. ބަރަކާތްތެރި ފޮތެއް. ކީއްކުރަންތޯ؟ ليدبروا آياته وليتذكر أولو الألباب. އެއީ، ތިޔަބައިމީހުން އެ ފޮތާ މެދު، އެ ފޮތުގެ އާޔަތްތަކާ މެދު ވިސްނާ ފިކުރު ކުރުމަށްޓަކައޭ. އަދި ތިޔަބައިމީހުން އެއިން ނަޞޭޙަތް ލިބިގަތުމަށްޓަކައޭ. މިއަދު އަޅުގަނޑުމެންނަށް އެކި އެކި ބޭފުޅުން އެބަ ފެނޭ ކީރިތި ޤުރުއާނުގެ އާޔަތްތައް ކިޔަވާ މަންޒަރު. އެއީ ޣައިރު މުސްލިމުން ކީރިތި ޤުރުއާނުގެ އާޔަތްތަކާ މެދު ފިކުރު ކުރާ މަންޒަރު. ދުނިޔޭގެ ބޮޑެތި ގައުމުތަކުގެ ލީޑަރުން ކީރިތި ޤުރުއާން އެބަ ކިޔަވާލާ. ކީއްވެގެންތޯ؟ ޙަޔާތުގަ، ޑެއިލީ ލައިފުގަ ކިޔާލަން ވަރަށް ރަނގަޅު ފޮތެކޭ، ވަރަށް މައުލޫމާތު ލިއްބައިދޭ ފޮތެކޭ. އެކަމަކު އަޅުގަނޑުމެން ކީރިތި ޤުރުއާން ކިޔަވަނީ ކިހާ ވަރަކަށްތޯ؟ ކީރިތި ޤުރުއާނުގެ އެކުލެވިގެންވާ އަޚްލާޤީ އެކި އެކި ނަޞޭޙަތްތައް އަޅުގަނޑުމެންނަށް އެނގޭތޯ؟ ދެމަފިރިންގެ ދެމެދުގަ ޖެހޭ މައްސަލަތައް ޙައްލުކުރުމުގެ ވާހަކަ މި ފޮތުގަ އައިސްފަވޭ. ޖިނާޔާތުގެ މައްސަލަ، ޙުދޫދުގެ ވާހަކަތައް މި ފޮތުގަ އައިސްފަވޭ. މި ވާހަކަތަކަށް އަޅުގަނޑުމެން ފަރިތަތޯ؟ އެކަމަކު އަޅުގަނޑަކީ ފުރިހަމަ މުސްލިމެއް. އަޅުގަނޑަށް މި ފޮތް އެނގެނީ ކިހާ މިންވަރަކަށްތޯ؟ ލޮބުވެތި އަޚުން، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފަވަނީ، اقرءوا القرآن، ތިޔަބައިމީހުން ފަހެ ކީރިތި ޤުރުއާން ކިޔަވާށޭ. فإنه يأتي يوم القيامة شفيعا لأصحابه. ފަހެ އެ ޤުރުއާން ހަމަ ޔަޤީނުން ވެސް އަންނާނެ ޤިޔާމަތްދުވަހު އޭގެ އަޞްޙާބުންނަށް ޝަފާޢަތްތެރިވާން. ޝަފާޢަތްތެރިވާން ޤިޔާމަތްދުވަހު އެ ޤުރުއާން އަންނާނެ. ޤުރުއާން ދަންނަވާނެތޭ، އޭ ހައްދަވާ ބޮޑުކުރެއްވި އިލާހޭ، އިބަ އިލާހުގެ މިއަޅާ އެވެނި ވަގުތެއް، މިވެނި ވަގުތެއް ކީރިތި ޤުރުއާން ކިޔެވުމަށްޓަކާ ހޭދަކުރިޔޭ، އެހެންކަމުން އެ އަޅާއަށް ޝަފާޢަތްތެރިވެދެއްވާނދޭ. ކީރިތި ޤުރުއާނުގެ ޝަފާޢަތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޤަބޫލުކޮށް، އެ އިލާހުގެ އަޅާއަށް ފުއްސަވާ ދެއްވާ. ލޮބުވެތި އަޚުން، އަޅުގަނޑުމެންވީ ކީރިތި ޤުރުއާނަކީ އަޅުގަނޑުމެންގެ މިތުރެއްކަމުގަ ހަދަން. ކީރިތި ޤުރުއާނާ މެދު އަޅުގަނޑުމެން ވިސްނާ ފިކުރުކޮށްލަންވީ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރެއްވީ، يا أيها المزمل، އޭ ސާލުކޮޅު އޮޅުއްވައިގެން އޮތް ކަލޭގެފާނޭ، قم الليل، ކަލޭގެފާނު ރޭގަނޑުގަ ތެދުވެ ވަޑައިގަންނަވާށޭ، إلا قليلا، ވަގުތުކޮޅަކަށް މެނުވީ ތެދުވެވަޑައިގަންނަވާށޭ. نصفه، ދެބައިކުޅަ އެއްބައެއް. أو انقص، ނޫންނަމަ އެއަށްވުރެ މަދުކޮށްލާށޭ. أو زد عليه، ނޫންނަމަ އެއަށްވުރެ އިތުރުކޮށްލާށޭ. ورتل القرآن ترتيلا، އަދި ތަރްތީލުކޮށް ކީރިތި ޤުރުއާން ކިޔަވާށޭ، ލަސްލަހުން ވިސްނާ ފިކުރުކޮށްގެން. ލޮބުވެތި އަޚުން، ރޭގަނޑުގެ ޤުރުއާން ކިޔެވުމަށް މި އާޔަތުގައި ވަނީ ކީއްވެގެންތޯ؟ އަޅުގަނޑުމެންނަށް މިކަމާމެދު ވިސްނާލެވުނުތޯ؟ މިއީ އަޅުގަނޑުމެން ވިސްނަންވީ ކަމެއް. އެންމެ ބޭފުޅުން ކީރިތި ޤުރުއާނަކީ އެ ބޭފުޅެއްގެ މިތުރެއް ކަމުގަ ހައްދަވާ. ކީރިތި ޤުރުއާން ޤިޔާމަތްދުވަހު އަޅުގަނޑުމެންނަށް ޝަފާޢަތްތެރިވާނެ. والسلام عليكم ورحمة الله وبركاته.